วัดอรัญญวาสบ้านปง วัดของท่านพระครูอาชวปรีชา เจ้าคณะตำบลบ้านปง เจ้าอาวาสวัดบ้านปง เปิ้นทำบุญประจ๋ำปี๋ ตานหาเปตผี หาบรรพบุรุษผู้ล่วงลับดับขันธ์ไป เจ้ากรรมนายเวรสรรพสัตว์ ในอย่างทุกสิ่งทุกอย่าง เปิ้นตึงทำอย่างเงี้ย กู้ปี๋ กู้ปี๋ ตานสะเปาเงินสะเปาทอง ญาติโยมบางคนมีข้าวป๋าอาหาร มีผ้ามีหยังก็ปากั๋นไปใส่สะเปา แล้วท่านพระครูก็จะไปแจก เนี่ย ระยะเนี่ย ว่าบอกหื้อ ศรัทธาก็เอาหื้อหลวงป้อไปแจก เออ เอาไปแจกเต๊อะเนาะ ญาติโยมตังหลายคนก็มากพอสมควร แต่ว่าก็เตสน์ธรรมนิพพานสูตรเนี่ย เจริญพุทธมนต์เนี่ย เพื่อเป๋นสิริเป๋นมงคล ฉันเพลแล้วก็กลับ และมีข้อนึ่งตี้เขาถาม ตัดกรรมมันได้บ่า ตัดกรรมตัดเวร อันนั้นก็ทำไปต๋ามประเพณี ครูบาอาจ๋ารย์เปิ้นเยียะ เปิ้นทำมาใหญ่ก็ทำไปอย่างนั้น แต่เรื่องกรรมเรื่องเวรตัดตึงบ่ได้ มันเป๋นของเฮา ของแต่ละบุคคล สร้างกรรมดีก็ได้ดี สร้างกรรมบ่ดีก็ผ่อหื้อก็เดือดร้อนน่ะ มีบ้านมีจองอยู่บ่ฮู้กี่หลัง มีรถยนต์บ่ฮู้กี่คันบ่ได้ขี่ มีบ้านก็บ่ได้นอน ไปนอนในตี้บ่ควรนอนปู้นละ เนี่ย อย่าประมาทในชีวิตนะ อันหยังมันจะเต้าศีลเต้าธรรมนี่มันเต้าเน่อ สูเฮ้ย นี่จะเต้าป้อเต้าแม่เฮานี่ยากพ่องเน่อ คนใดอกตัญญูต่อปิตามารดาต่อผู้มีพระคุณนี่นะ บ่เอาพระรัตนตรัยเป๋นสรณะตี้เปิ้ง บ่มีศีลมีธรรมเนี่ย เออ เอาเต๊อะ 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 บาปกรรมตี้สูสร้างไว้ มันตึงหนีไปไหน มันตึงเกิดมา บ่จ๊าก็เวย จาตินี้ก็จาติหน้า ฉะนั้นก็ขอฝากไว้ กับญาติกับโยม หมู่ปี้หมู่น้อง ลูกเต้าหลานเหลนตังหลาย จุผู้จุคนตวย ลองไปพิจารณาดูเต๊อะเน่อ อะหยังบ่ควรเกิดก็เกิด อะหยังบ่ควรมีก็มี บ่เกยฮู้เกยหันก็เกยฮู้ได้หันกั๋น บ่ว่าเป๋นคฤหัสถ์ ว่าเป๋นคนบ้าน ว่าเป๋นนักบวชเนาะ ก๋านเป๋นนักบวชเนี่ย วันนั้นอู้กับป้อออก ก็มันธรรมดาของคนนะ ป้อออกเน่อ ตุ๊เจ้ามันก็คน คนก็เหมือนกั๋น มันจะมีความกึ๊ดความอ่าน มีพฤติกรรม มันก็แตกต่างกั๋นไป มันจะหื้อเหมือนกั๋นหมดเป๋นไปบ่ได้ ตุ๊เจ้ายังไว้เล็บยาว เออ นั่นก็เป๋นสิทธิของเปิ้น ถามว่ามันเปิงก่อ มันก็ตึงเปิงเนาะ เปิ้นก็ตึงห้ามไว้ บอกไว้ ห้ามภิกษุไว้เล็บยาว ไว้ผมยาว ถอนขนตี้ลับ ห้ามใส่เครื่องประดับ ห้ามเปลือยก๋าย ดู ขนาดขับถ่ายมาแล้วนะ ต้องชำระ จะลืมบ่ได้ ขาดสติบ่ได้ ต้องใจ๊ไม้สีฟัน ห้ามไว้หนวด เนี่ย ตุ๊เจ้าบ่ฮ้อจะโกนนะ อันยิ่งโกนก็ออก ยิ่งโกนก็ออก ยิ่งโกนก็ออก ห้ามไว้หนวดไว้เขา ห้ามไว้ขนหูดังยาว ดู โอ้ ห้ามผัดหน้าด้วยแป้ง ด้วยครีม ด้วยหยังกา อย่า ห้ามส่องกระจก ห้ามนุ่งห่มอย่างคฤหัสถ์ เดี๋ยวนี้ใส่เสื้อก็มีโล กำว่าอย่างกั๋นนะ ท่านตังหลายก็ว่าดีก็ดีอะนะเนาะ แล้วห้ามทำศัลยกรรม แล้วก็ต้องมีน้ำสะอาดดื่ม ต้องป้องกั๋นหมดนะ ห้ามไว้ ห้ามไว้ แต่ใผจะเอาก็ต๋าม เอาก็ต๋าม บางคนก็ไว้เล็บยาวเหีย มันก็เปิง มันก็งามกับเปิ้น แต่เฮานี่บ่เอากั๋น ไว้ผมยาวก็ตึงบ่ได้ ยาวสุกปุ๊ก มันก็ตึมเปิงลงเนาะ ฉะนั้นญาติโยมต้านตังหลาย ขนาดมีผมนี่ศรัทธาจั้งตานหวีอะ จะมาหวีก็บ่เปิงอะเนาะ ก็จั้งได้อะนะ เตื้อไปฮับตานในสมัยก่อน บ่าเดี่ยวบ่ค่อยมีแล้วเฮ้ย บ่าเดี่ยวบ่ค่อยมีละ ไปฮับตานได้หวี ได้แว่น ได้แป้ง ได้อะหยังมา ตุ๊เจ้าก็ตึมจ้างไปเยียะจะใดอะ ศรัทธามาก็หื้อศรัทธาไปเหีย จะหวีผมเปิ้นก็บ่หื้อหวี มันเล็กๆ น้อยๆ นี่นะ ต้องไปเยียะปากคอกเนี่ย บอกเนี่ย มันดีอย่างเดียว มันคันก๋างหลังเนี่ย มือ นิ้วมือเนี่ย ฝ่ามือมายืดบนเทิงก็ใจ๊หวีใส่พัด พัด เนี่ย ห้ามหวีผม ตุ๊เจ้าหนองตองไปเตศน์ไหน เอาหวีไปหวีตวยเปิงว่า ห้ามเสยผมด้วยนิ้วมือ นิ้วมือ เหมือนกับญาติกับโยมอะ ห้ามแต่งผมด้วยน้ำมันต่างๆ ย้อมผมก็บ่ได้ อาตมาภาพขาวหมดละนะ ขาวหมดละ งามแล้ว ผมขาวผมหงอกเลยนะ งามดีเหมือนกั๋น เจื้อป้อพันธุกรรมโลก อาตมานี่ป้อ 60 นี่ขาวหมดนะ เปิ้นต๋ายอายุ 87 88 อาตมาก็ขาวไปเกือบหมดละนะ มอกสีเหล้านี่ก็ยังมีอยู่พ่อง มีเณรน้อยต๋นนึ่งเนาะ ตุ๊ลุงยังบ่ย้อมเนี่ย จ๋ำตุ๊ลุงบ่ย้อมผม เต๊าะ เกยไปเตศน์หื้อญาติโยมฟังเนาะ ผมขาวหมด แป้มกำดำปึ๊ดนี่นะ ปะเต๊าะ โยมอย่าว่าใหญ่นะ ฮะ แล้วมันขายขี้หน้าเนาะ ตังเก๊ามันก็จะขาวอยู่เนาะ ฉะนั้นญาติโยมห้ามแต่งผมแต่งหยัง ห้ามใจ๊กรรไกรตัดผม ยกเว้นเฉพาะเวลาบ่ค่อยสบาย อาพาธป่วยนี่เปิ้นก็มีข้อยกเว้น หรือมีบาดแผลตี้บนหัว จ๋ำเป๋นต้องใจ๊กรรไกรมาตัดนี่ไม่เป๋นไร แล้วก็บ่าเดี่ยวเปิ้นก็อนุโลมปฏิโลมกั๋นไปนะ ข้อห้ามมันนัก เป่าออกไม่ออก ผมหงอกแต๊ๆ ข้าถอนก็บ่หื้อถอนนะ เพราะเปิ้นถือว่าเป๋นคนรักสวยรักงามหรอก ห้ามไว้หนวดไว้เครายาว เอ้า บางคนก็จั่งว่า เปิ้นก็ไว้นะ ก็เปิงกับเปิ้นน่ะเนาะ อันนั้นไปหันแล้วก็บ่ต้องไปหยัง โยม มันสุดแล้วแต่เต๊อะ ใผทำอย่างใดก็ได้อย่างนั้นน่ะนะ ครับ ไปเถิงหื้อโกนผม โกนหนวด โกนเคราอะหยังเนาะ เดือนนึ่งก็โกนเนี่ยนึ่งครั้ง บางต๋นบางองค์เปิ้นก็เดือนนึ่งก็โกนสองครั้ง บ่ควรไว้เล็บยาวนี่ มันเล็บนี่มันอันตรายหรอก ควรตัดทุก 15 วันอย่างน้อย เล็บนั่นน่ะโยมตังหลาย ก็ต้องหมั่นตัด หมั่นทำความสะอาด มันจะเป๋นตี้เพาะเชื้อโรคนะ มันติดกับเนื้อกับหนัง ห้ามขัดหรือตกแต่งเล็บเพื่อความสวยงาม ห้ามไปเสริมไปแต่ง เอามาแมะแหมอี้นะ นั่นบ่เอาเน่อ บ่ควรไว้ขนหูดังยาว ดู อันนี้เปิ้นก็ห้าม บ่หื้อถอน บ่หื้อใจ๊เครื่องสำอาง บ่ควรใส่เครื่องประดับ นาฬิกาตุ้มหูกา สร้อยคอ สร้อยแขนกา ก๋ำไลมือกา แหวนกา มาดึงเปิงดะ ตุ๊เจ้านึ่งต้องใส่นาฬิกาเตศน์ธรรมเนาะ ต้องไฟมาบๆ เมบๆ อีก มันไปเปิงได้จาใด ฉะนั้นทุกสิ่งทุกอย่างอะ มันก็เป๋นอาบัติ อาบัติทุกกฎก็มี อันนี้เป๋นข้อห้ามปลีกย่อยต่างๆ ในเรื่องของพระธรรมวินัย ก็มันเป๋นเรื่องปลีกย่อย ฉะนั้นญาติโยมก็พิจารณาเอาคนเดียวเต๊อะเน่อ บางคนว่าเปิ้นนะ มันนี่บ่เท่าเหลือหยังก่อนเนี่ย นี่ก็มีนะ อันนี้ก็ขอฝากไว้นะ ก่อนจะว่าหื้อเปิ้น ต้องมองตั๋วเองเหียก่อน ก่อนจะสอนใผต้องสอนตั๋วเก่า เดือดเปิ้นบ่อาบน้ำ มันก็บ่อาบเนี่ย หื้อว่าสักเตื้อ เมาเหล้ายิมต๋ายไปสอนเปิ้น กิ๋นก็เหล้าบ่ากิ๋นอะ นอนเฮี้ยอย่างหมาเนี่ย ไอ้หลอ มันน่ะมันเหม็นตึ๊เหม็นตึง หาเหล้าบ่ตอก นั่งใก้ยังบ่ได้ ฉะนั้นก่อนจะสอนใครต้องสอนตัวเอง เออ ลูกเต้าหลานเหลนตังหลาย เฮ้ย เอาป้อเอาแม่สูไว้เน่อ นะ พระตี้สูงสุด เอาพระพุทธ พระธรรม พระสงฆ์ เอาศีล เอาธรรมเน่อ บ้านเมืองมันฮ้อนฮ้ายนะ สิ่งบ่ควรเกิดก็เกิด บ่ควรมีก็มี บ่ควรฮู้ควรหันก็ได้ฮู้ได้หันกั๋นเหีย ตี้ดอนตี้สูงน้ำยังท่วม เออ มันเป๋นไปจานี้อะ เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาพอสมควร วันนี้วันพุทธเจ้านะ จะลงโบสถ์ตี้วัดเนี่ย วันนี้กิ๋นข้าวตอนแล้วก็จะไปเตสน์รายก๋านธรรมสัญจรเน่อ ตี้วัดสันหาวนะ ตำบลสันก๋าง ตำบลบ้านก๋าง อำเภอสันป่าตอง ในงาน อบต. เน่อ ตี้วัดสันหาวเน่อ ป้อออกแม่ออกตี้ใก้ปากั๋นไปเน่อ เมื่อคืนปะกั๋นตี้วัดบวกคกใต้ บ้านบวกคกใต้ งานขาวดำนะ ญาติพี่น้องของหลวงปู่วัดบวกคกเหนือเนาะ ก็ประมาณ 2 ทุ่มพบกั๋น อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร